కామారెడ్డి జిల్లా రామారెడ్డి మండలంలోని పోసానిపేట్ గ్రామంలో 5 సంవత్సరాల వార్షికోత్సవం సందర్భంగా పోసానిపేట్ గ్రామంలో గ్రామస్తులు మొత్తం బోనాలు తీశారు. ఈ సందర్భంగా పోసానిపేట్ గ్రామస్తులు మాట్లాడుతూ 5 సంవత్సరాల వార్షికోత్సవం సందర్భంగా 5 రోజుల పాటు బలిపీఠం, ధ్వజస్తంభం, 5 రోజుల పాటు శ్రీ రేణుకామాత ఒగ్గు కథ, మంగళవారం రోజు శ్రీ రేణుకామాత కళ్యాణ మహోత్సవం, 3 డీజేలతో రాత్రి ఘనంగా బోనాలు ఊరేగింపు, అన్నదానం. గురువారం గౌ పట్టడం అందరినీ ఆశ్చర్యపరిచింది. గత 5 రోజులుగా గ్రామస్తుల యొక్క సహకారంతో ఎంతో అత్యంత వైభవంగా శ్రీ రేణుకామాత బోనాలు నిర్వహించడం జరిగిందని తెలిపారు. ఈ కార్యక్రమానికి వేల సంఖ్యలో భక్తులు పాల్గొని అమ్మవారి కృపకు పాత్రులైనారని తెలిపారు. అదేవిధంగా ప్రతి సంవత్సరం దాతల యొక్క సహకారంతో శ్రీ రేణుకామాత కళ్యాణ మహోత్సవం, బోనాల ఊరేగింపు ఘనంగా నిర్వహిస్తామని తెలిపారు. 23/4/2022 శనివారం రోజున మొదలుకొని తేదీ 28/8/2022 బుధవారంతో ముగించడం జరిగింది. శనివారం రోజున కాటమయ పూజ, లంద వద్దకు వెళ్ళుట, జ్యోతి కార్యక్రమం నిర్వహించడం జరిగింది. ఆదివారం రోజున ఉదయం అమ్మవారి ఊరేగింపు, సాయంత్రం గ్రామదేవతలకు బోనాలు చేయడం జరిగింది. సోమవారం రోజున గణపతి పూజ, గౌరీ పూజ, పుణ్యవచనము, నవగ్రహ పూజ, యజ్ఞము మొదలగు అమ్మవారి పూజా కార్యక్రమము, సాయంత్రము పుట్టకు దండివసే కార్యక్రమం మరియు గంగబోనం. మంగళవారం రోజున అమ్మవారి ప్రతిష్ట కార్యక్రమంలో యంత్ర ప్రతిష్ట, గజస్తంభ ప్రతిష్ట, అమ్మవారి ప్రతిష్ట కార్యక్రమం ముగించి అమ్మవారికి కళ్యాణము, ఓడిబియ్యాలు, తదుపరి సాయంత్రము అమ్మవారికి బోనాలు చేసే కార్యక్రమం జరపబడింది. బుధవారం రోజు అమ్మవారి పూజా కార్యక్రమం ముగించుకొని సాయంత్రము బోనాలను గృహప్రవేశం జరిపించి ఈరోజు కార్యక్రమాలు ముగించడం జరిగింది.